平安，親愛个弟兄姊妹們，感謝主，自家又再見面，在山橫裡底，一同心來聽上帝个話，一同心來禱告，一同心來敬拜自家个救主，讚美主。感謝主，哈利路亞！主耶穌大大祝福𠊎个弟兄姊妹們哦！主耶穌愛你，𠊎陳麗娜牧師也愛弟兄姊妹們。感謝主！所以今晡日自家又再一次愛聽上帝个話。今晡日自家愛聽个題目就係喊到先尋找主耶穌呀，先尋找自家个救主耶穌呀，因為自家得到主耶穌，就得到一切，到自家曉尋佢，就得到主耶穌了吼。好，自家一同心來禱告。親愛天父上帝，感謝你，今下𠊎兜一同心愛來聽你个話，講到𠊎兜愛先尋𠊎个主耶穌，毋愛先尋人，毋愛先尋麼个，有麼个事情會發生，𠊎就愛先尋𠊎兜个救主耶穌。感謝你，主耶穌，大大祝福弟兄姊妹，也祝福佢兜人生活，祝福佢兜人个事業，祝福佢兜人个家庭。感謝主，一切順順利利，出門呢平安去也平安轉，主耶穌个寶血，遮蓋看顧，佮𠊎兜人同在，奉主耶穌基督得勝个名求，阿們。感謝主，親愛弟兄姊妹們，好，今晡日自家來看上帝个話，自家看阿摩司書5章第4節。阿摩司書5章第4節，這兜上帝个話，這个經節講，自家愛先尋，尋麼个？尋上帝，主耶穌呀，自家正曉得到自家个生命。因為主耶穌，佢係道路，佢係真理，佢係生命。約翰福音14章第6節。呀，自家先尋主耶穌。弟兄姊妹，做麼自家先尋主耶穌呢？因為這个世界个末日了，弟兄姊妹，恁多恁多个事情啊，好直直會發生啊。大部分無準備心，曉面對係麼个事情會發生，天光日个事情也毋知。講了解2023年个事情啊，曉講恁多恁多个苦難會發生，災難會來，自家也毋知。但係自家先尋主耶穌，正對哦。因為主耶穌創造天地萬物，創造一切，創造弟兄姊妹佮𠊎。阿摩司也係一隻先知，佢講5章第4節裡底，先尋啊，尋來啥？尋上帝，主耶穌正對。做麼愛先尋主耶穌呢？因為主耶穌係自家个救主，佢係道路，佢係真理，佢係生命，攏總係有在主耶穌裡呀。來，儕曉接觸主耶穌，佢曉到自家天父阿爸在天堂。佢係道路啊，弟兄姊妹們，所以喊自家來學習，仰般形自家來先尋自家个主耶穌呢？好，自家來看這个馬可福音第2章1節到5節。啊，馬可福音第2章1節到5節，這兜講到个麼个故事呢？講到一隻人殘廢个啊，主耶穌醫治，得到醫治哦。啊，馬可福音第2章第1節到5節，這兜講到一隻殘廢个人，主耶穌愛醫治佢，因為麼个呢？因為這隻人啊，佢會得到主耶穌个福氣。恁多人啊，在這个世界已經殘廢忒了。今晡日个時代，殘廢忒麼个呢？殘廢忒這个家庭，殘廢忒這个歡喜，這个快樂啊，分世界搶去，分魔鬼搶走了。佢殘廢忒了，殘廢忒這个快樂，殘廢忒這个麼个，這个夢中，這个思想，殘廢忒這个家庭，做見證个家庭，快樂个家庭，做見證个家庭啊，已經殘忒了，殘毀忒了。恁可惜，殘毀忒麼个？恁多恁多裡肚个罪惡發生啊，弟兄姊妹們。所以今晡日恁多人殘毀，主耶穌愛醫，愛醫治自家多人。主耶穌愛把自家多人殘毀人無行个啊，渴啾啾个了，佢愛企穩，佢曉得到醫治，佢曉行。恁樣了，別人啊，弟兄姊妹們，有幾多隻人，弟兄姊妹佮𠊎，自家愛得到主耶穌个醫治無？愛面對這天光日个路程，自家毋會殘毀忒。像這隻殘毀，聖經書裡底講馬可福音第2章啊，這隻殘毀人啊，佢恁久殘毀忒啊，毋曉做麼个，渴啾啾。恁多人，佢聽到恁多人徛起來，有主耶穌啊，來到一个地方啊，佢擺攏个地啦，迦百農个地方啊，該地聖殿个地傳福音，醫人、醫病、行神蹟，這隻殘毀人啊，佢有聽到。但係佢殘毀忒，佢毋曉麼个，佢毋曉動，佢毋曉行，佢仰般人愛去到該聖殿該見主耶穌呢？佢聽到有主耶穌，但係佢毋曉去到主耶穌个地，弟兄姊妹們。所以，這隻殘毀人佢有四隻朋友。這个朋友也恁愛佢，弟兄姊妹們，做麼个講恁愛佢呢？這聖經書裡寫到，這隻四隻朋友啊，佢也聽到有主耶穌來啊，這个地方个啊吼，佢遽遽來到該朋友面前。呀，該个一心啊，愛救該个朋友，把該个朋友殘毀忒个啊，曉得到醫治，曉䟘起來，曉行，曉生活，呀，曉有精神起來，照該个生活走。感謝主，該个朋友恁有愛心，弟兄姊妹們。啊，有日該个朋友吼，就來到這隻殘毀人裡底，殘毀个。佢講佢聽，有聽到無？主耶穌來這地方啊，迦百農地方啊。呀，你知啦，這擺攏地方你知啦，你遽遽了自家个地方，你有主耶穌來啊，你愛去見無？愛喲，但係个挑戰啊，愛得到主耶穌个醫治，就係自家愛去呀。愛得到主耶穌醫治，自家愛來呀，來到主耶穌面前，正曉得到。但係仰般人曉來呢？這隻殘毀人也想，毋曉行，毋曉動。但係个朋友講，莫驚，呀，𠊎做若个好朋友，你相信𠊎曉帶你去。哇，佢聽到恁樣，佢非常个歡喜，佢有盼望呀，因為佢相信上帝曉行神蹟，佢个信心也恁大。過了包括到佢个朋友吼，也分佢得有這个盼望呀，有這个好消息呀，愛帶佢啊，去到主耶穌个面前，弟兄姊妹們，愛把這个殘廢个朋友吼，遽遽得到醫治。所以這隻殘廢个人，佢非常个歡喜，佢恁感謝佢个朋友，佢个朋友一同心把，恁忙恁忙，恁毋閒恁毋閒，佢愛一心呀，合作，佢四位朋友合作起來，來到這个殘廢个朋友呀，佢愛救佢，佢愛帶佢來到主耶穌个面前，你看，多快樂，多歡喜。弟兄姊妹們，請𠊎自家看這下个社會，毋係講社會啦，自家个教會肚啊，自家个親戚朋友也好，家屬个人，恁需要自家幫忙，恁需要自家來啊，帶佢啊，呀，來到主耶穌个面前啊，弟兄姊妹們，你願意無？像這四位朋友樣啊，四隻朋友啊咧，佢有這个愛心，恁毋閒都好，佢湊正咯，自家愛把自家个朋友啊，毋曉行个吼，來到主耶穌面前，主耶穌正曉行神蹟啊，正曉醫治自家个朋友，你看。所以弟兄姊妹們，自家也學習這儕朋友，佢毋會自私，佢也放下一切个網中，佢放下佢知佢愛救著佢个朋友，殘廢个朋友，愛得著醫治，愛得著快樂。佢个病啊，殘廢忒个病，愛得著醫治。弟兄姊妹們，今晡日自家也曉講，主啊，𠊎恁愛你，𠊎既然愛主耶穌，但係自家毋好單單嘴裡講愛主耶穌，自家也愛行出，愛把自家親愛个親戚朋友，自家知佢殘廢忒了，殘廢忒佢个快樂，殘廢忒佢个家庭，殘廢忒佢个生，佢个事業，佢个商業，佢个工作，佢毋曉了，佢無力量了啊，佢殘廢忒了啊，願意無，弟兄姊妹？自家學習這四位朋友哦，恁毋閒都好，佢把佢个愛心呀，來帶佢个朋友，帶來主耶穌个面前。約翰福音14章15節裡底講，主耶穌也應許分自家多人也得著這个安慰。所以自家也愛把這个安慰耶穌个好消息，自家也帶分自家个親戚朋友、弟兄姊妹、教會肚个、社會肚个，也恁多人需要，弟兄姊妹。目前自家看主耶穌第二次再到轉來近了，恁多事情發生，帶來自家恁無頭一樣，恁急一樣，每日愛叫都好。但係弟兄姊妹，這係十字架。十字架意思，自家愛願意來擔。十字架向上，就係自家愛自家个上帝。向上个十字架，自家愛感恩，獻上感謝上帝，愛侍奉自家个主。啊，平平个呢，這十字架吼，又向上也向平平。這意思自家愛自家个弟兄姊妹，啊，愛來擔無，弟兄姊妹？自家愛自家个主耶穌上帝，自家也愛自家个弟兄姊妹。所以愛得著主耶穌个神蹟，主耶穌个救恩。感謝主，弟兄姊妹們，或者自家毋好渴呀，自家毋好渴，自家像這四位朋友樣，佢放下一切，佢毋會渴，因為麼个自家看啊，佢平平，這又高又大，但係佢平心，啊，佢平平來兜。因為愛徛，愛兜這朋友啊，殘廢个啊吼，毋容易。高个佢愛掉，愛曉跪下來，矮个就愛放高啲，就平平吼，正曉帶一个朋友，扛一个朋友。啊，第二呢，就看佢有同心，這四位朋友佢有同心，合一為一个心，毋係你先行，佢背後行，但講毋對哦，呀。佢同心，四位朋友同心，平平，毋係講𠊎過高，𠊎過優，呀，𠊎過靚啊，𠊎看上。你看，該過無个呢，過毋靚个呢，也窮个弟兄姊妹呢，你看下，你看，毋曉囉，毋曉合作囉，毋曉扛自家个朋友吼，帶來主耶穌个面前，你看。所以弟兄姊妹們，自家來學習這四位朋友吼，自家知，自家雖然毋相同，各人各人个經濟也毋一樣，各人各人个家庭也毋一樣，但係自家有謙卑个心，愛把自家个朋友，殘廢个朋友，帶來主耶穌个面前。所以自家毋好有驕傲个心，愛有謙卑个心。做丈夫，自家毋好因為曉賺鐳哦，自家就驕傲。太太屋下帶細貨，呀，佢每日愛買菜鐳，愛還學金鐳，愛打理屋下个鐳，自家毋好因為鐳鐳鐳，每日个講鐳，分但分毋夠，分哦忒少都難，婆羅婆都毋夠，仰般人處理這个家庭啊？弟兄姊妹，講到鐳啊，雖然自家知恁難賺，但係需要，需要自家應當來幫助呀，來帶自家个細人、老婆呀，食飽飽，食夠夠，睡夠睡飽，細伙也讀書，讀到畢業。恁多需要到鐳，自家做丈夫个，莫認為𠊎恁強賺鐳，𠊎分佢恁多就恁多了，𠊎毋會知，夠係毋夠，毋做得。也毋好嫌老婆討到鐳，就發閼發脾氣，愛拚佢一樣，愛打佢一樣，愛罵佢一樣，弟兄姊妹，這係毋對，這毋合上帝个旨意。弟兄姊妹們，所以做丈夫个自家謙卑下來，求主憐憫哦。做太太也一樣，毋好比，毋好講𠊎過強過你啊，丈夫。𠊎有工廠啊，𠊎曉打理啊，你做丈夫，你做車夫，做𠊎車夫就好。你看，丈夫係家長，雖然佢無比你恁強賺鐳吼，但係佢係家長，佢愛自家尊重个人。上帝也恁尊重做隻丈夫，係自家家庭个家長。呀，弟兄姊妹們，學習謙卑，做丈夫，做太太，一樣一樣，愛合一為一，同心愛平平。呀，像這片就像有講起來，一個家庭，一個生活，呀，一個細人，攏總變有用个人，得人惜，呀，知嘛？上帝个恩典，祝福你豐富。啊，還有自家來學習麼个呢？在自家教會肚也一樣，自家也愛平平。莫講你有過有鐳，你過老者，你過強講道，過強帶領，你就看上，毋識愛看下。該無過無个，哪個毋曉正信主个，自家緊愛看下。你看，恁樣也毋對，毋合上帝主耶穌个心意。呀，你緊愛看下你會跌倒，呀。這隻牧師講啊，你講你恁靚、恁雄、恁孝順、恁有錢，緊愛看老，呀，樣緊愛看上樣，呀，你會撞到啊，樣，你會跌倒。該看下个哪佢講啊？佢看下佢會尋到鐳，遇到鐳，佢得到神恩。又過強佢講，你看，這乜也講笑个，這個傳道人吼，佢講比喻，意思講自家愛平平，莫有高有低，意思講自家愛同心，合一為一，來講起來，呀，這個懺悔个生活，自家愛講起來，啊，莫驕傲。親愛弟兄姊妹們，上帝也愛祝福這個家庭，這個子子孫孫，自家做公婆吼，愛曉講起來這個家庭，呀，惜若老婆齊齊來講，這個細伙兜講起來，這個家庭毋好帶來，毋好變懺悔，恁可惜，弟兄姊妹們。啊，所以自家也在學習裡底講，在門口啊，四隻朋友帶一個懺悔朋友啊，來到了，來到這間聖殿个面前啊，恁多恁多人啊，佢會驚哦，佢就摎無路，又不能見主耶穌呢，主耶穌在聖堂肚个啊，聖殿中个啊。你看這四隻朋友，佢想辦法，上帝分佢聰明智慧，佢上到阿搭頂，屋棟頂啊，呀，佢上到屋棟頂个，佢願意把該個朋友吼，擂下來，該個屁股啊，呀，呀，把，樣講落去啦，佢四隻朋友，你看，同心啊，擂下，擂下到主耶穌个面前，你看。弟兄姊妹，你兜自家曉學習。當自家愛帶一隻朋友，懺悔个啊，呀，自家愛學習，愛學習謙卑。有這傳道人做見證吼，佢講這會友啊這，暗暗了這隔壁安到阿強个，佢老婆，佢摩托車都恁像啊，死火啊這，佢都，佢老婆愛生產啊，愛養嬰兒，佢都去隔壁敲佢門。哥，哥，先敲到哥，哥，救𠊎哦，哥。像半天光吂正半夜樣啊，吼，吂天光啊咧。佢隻阿哥打開來，講：「哥，這下你摩托車好無？講𠊎車無著啊！𠊎老婆愛先產哦，愛著哦，𠊎老婆人好了。」佢講：「𠊎摩托車你愛著？」佢講：「又壞忒。」佢講。好，講對毋住，𠊎搞錯，你用該隻別隻別个來借佢車，因為恁需要。但係天光日吼，佢一轉轉來，佢看佢隻阿哥吼，著緊佢个車，著等出啊，會壞。正愛信主啊，這隻阿強啊。正愛信主啊，佢看著這隻阿哥个無愛心啊咧。兩班愛信主，佢講，信主人啊，兩班乜無愛心，你看。還有做心臼个，做家娘也一樣。你知家娘也會恁會念，心臼無偷偷入入，向背後走。家娘正愛信主啊，正開喜啊，看佢个心臼恁好。但係這下會偷偷入入，向走樣，毋會細義，毋會買，佢就超激心哦，你看。也恁多恁多每日自家有遇到个，兩班自家學習謙卑下來，愛把自家親戚朋友吂信主个吼，帶佢來接受主耶穌，相信主耶穌，呀，這喊到自家愛做見證，哈，愛謙卑下來，像這四位朋友樣吼，佢帶一個朋友，累累下來一個屁股，累到主耶穌个面前。這個目的就係把這個朋友得到醫治，毋會佢係个得懺悔到恁可惜。你看，主耶穌也看這個心，主耶穌也看𠊎个心。走天堂个路毋容易，弟兄姊妹，行，自家來合作。像這四位朋友樣，一心愛主耶穌，一心愛自家个朋友，吼，愛別人。弟兄姊妹們，啊，自家看到最後，你看，在主耶穌个面前，帶到主耶穌个面前，了這隻懺悔个人，主耶穌講麼个呢？第5節，佢講：「吾个孩子啊，你看，若个罪啊，得到赦免了。」你就得到神蹟了，好起來了。哈利路亞！感謝主！親愛弟兄姊妹們，主耶穌認為這隻懺悔人係佢个兒女，係佢个孩子。弟兄姊妹，佢自家曉做主耶穌个孩子，做隻主耶穌个孩子啊，主耶穌个細人啊吼，恁福氣，弟兄姊妹。毋係講拿自家个細人啊吼，自家个孩子，自家攬佢，自家惜佢，從細，照佢，渡佢到大。啊，渡佢到大無打緊，自家分佢讀書，讀到畢業。還有自家準備正恁多，呀，分佢曉得到，曉享受，多惜你看，佢無放下，呀，無放手啊樣。自家个主耶穌也一樣。佢會喊這隻人懺悔个人講：「吾个孩子啊！」意思講：「吾个細人啊，𠊎最寶貴个啊，𠊎愛攬著你，𠊎愛惜你，𠊎也愛保佑你，你所需要个啊，𠊎一定準備正分你。」弟兄姊妹，好，感謝主，主耶穌也祝福弟兄姊妹們得到主耶穌个神蹟哦，行自家合作，自家同心，自家愛帶恁多恁多懺悔个，今下發生懺悔个，帶來主耶穌面前，得到醫治。哈利路亞！奉主耶穌名求，阿們。好，自家做結束，祝福禱告。願上帝个慈愛，願主耶穌个恩惠，願聖靈个感動與交通，常與弟兄姊妹們同在，從今時直到主耶穌再來，直到永永遠遠。奉主耶穌基督得勝个名求，阿們。主耶穌，𠊎愛真正用一條心來侍奉你，𠊎愛真正用一條心來愛你。侍奉耶穌。𠊎愛真真用一條心愛主耶穌。𠊎愛真真用一條心愛主耶穌。因為主耶穌先愛救贖𠊎這隻罪人，𠊎愛真真用一條心愛主耶穌。主耶穌，𠊎愛真真用𠊎个一條心來侍奉你。𠊎真真愛用一條心來愛你，因為你先愛𠊎。感謝你。𠊎愛真真用一條心愛主耶穌。𠊎愛真真用一條心來侍奉主。𠊎愛真真用一條心來侍奉主。因為主耶穌先愛救贖𠊎這隻罪人，𠊎愛真真用一條心來侍奉主。𠊎愛真真用一條心愛侍奉主。